자, 여러분들 BYD C-라이언 7 가뜩을 어떻게 부착하냐에 대해서 궁금해하시는 분들이 계시는 것 같은데, 사실 BYD C-라이언 안에 보면 이렇게 뻥 뚫려 있거든요. 유리에 어떻게 붙어 있냐, 접착자냐, 뭐 말씀이 많으신 것 같은데, 이렇게 여기에 철판을 대서 이렇게 상처나지 않도록 붙여서 자석동으로 부착을 했습니다. 또 궁금한 거, 미터기 어떻게 다시냐에 대해서 또 궁금해하시는 분들이 많으신 것 같은데, 자, 미터기 또 이렇게 부착할 수 있습니다. 오케이.